뭐야 퍼키 3대 수록곡 명곡 마하스비 프리티 사이코 눈물과 보석 눈물과 보석 별 그리구나 인정하나요? 웬만하면 3대 수록곡 했을 때 머릿속에서 이거랑 이거랑 이거 있겠지? 라고 생각이 떠올라야 되는데 그런 게 아예 안 떠올리는 게 진짜 저는 이게 자신 있어요 저희 수록곡 다 너무 좋아요 3대라고 하면 그렇게 세 개 정말 좋은 세 곡이죠 마하스비 프리티 사이코 눈물 벨너 근데 그렇게 딱 이게 3대야 땅땅땅 하면 나머지 곡들이 너무 아쉬운 게 많아 너무 좋은 곡이 많기 때문이지 막 우리가 최고니까 들어주세요 들어주면 좋겠지만 그러려고 하는 말이 아니고 전 제가 들을 거예요 그냥 제가 들을 노래가 있어도 너무 좋아요 제가 들을 제가 들을 너무 좋은 노래인데 너무 좋아하는 사람들이 부르는 노래잖아요 제 입장에서 어떻겠어요 너무 좋아요 봐봐요 막 이런 날까요 스키스키 또 꾸어주세요 엉엉 엉엉 쏘아이도 명곡이지 새벽도 시도 넣어야 돼 뭐 이런 식으로 이렇게 하면 이제 한두 곡도 없어요 그래서 그 수록곡 3대 수록곡 이런 거 못 정해요 잠시만요 감사합니다